안녕하십니까, 홍성농부입니다. 오늘은 제가 왕보리수를 수확합니다. 이 왕보리수는 말려가지고 물을 끓여 마시면은 기침 이런 쪽에 좋다고 그래서 제가 약용으로 씹었습니다. 이걸 끓여가지고 제가 여러가지 약재하고 넣어서 물로 마시는데 생과로 먹어도 약간 시큼하고 좋습니다만 건조시켜서 약초 넣습니다. 이 왕보리수의 그 탐스러운 모습 잠시 느껴보시죠. 보리수를 이제 물에 넣어서 이제 세척을 해서 건조기에 들어갑니다. 이 꼭지 빼는 게 또 일입니다. 네, 이제 건조기에 들어갑니다.